ครับโซ กุฏิร้างที่ว่าพระเพิ่นมรณะอยู่นี่นะ เออ เพิ่นตายใส่กุฏินี่ แต่เฮาก็บ่เข้าใจว่าเพิ่นตายย้อนแบบไหน ว่านั่งสมาธิตายหรือว่าเพิ่นนอนไหลตายหรือว่าเพิ่นป่วยตายเนาะ แม่นบ่ รู้ว่าแต่มันร้างไปแล้ว รู้ว่าแต่ไปในวัด มาเลย โอ้ ขนลุกเด้นี่ นี่เพิ่นต้องเลยนี่ ส่ำนี่เพิ่นต้องเด้นี่ ต้องเลยว่ะ ย่างเข้ามานี่ต้องเลยนี่ อยู่ ย่างเข้ามานี่ต้องเลย ทางต้นตะเคียนนี่ หู เพิ่นต้องนี่นะ เฮาสิเข้าป่องไหนล่ะนี่นะ นี่นะ กุฏิเพิ่นนี่ ครับ นี่ล่ะ เฮาหาป่องเข้าเบิ่งนี่ เพิ่นย่าง เออ โอ้ ต้องเฮาย่างอ้อมไปกัน ย่างอ้อมไป อ้อมไป บ่ อาจจะไหลตายอะ หรือนั่งสมาธิหลับตายจังซี่น่ะ เขาว่านะ จิตบ่เข้าฌานน่ะ จิตบ่เข้าโตขึ้นน่ะ สมพอมันต้องแล้วแม่เนาะ ฮอดแล้วแม่แป๊บเดียว นี่มีทางเข้าไปหาเมรุ เมรุกับเมรุฮ้างเนี่ยน่ะ เมรุฮ้างเบิดแล้วเด้ ของอยู่นี่ฮ้างเบิดแล้ว ตะกี้เพิ่นย่างจงกรมอ้อมหมดตัว เพิ่นเฮ็ดทางย่างจงกรมอ้อมเลย ก็เว้าแล้วในดงนี่ มันบ่แม่นจำเป็นว่าสินั่งตั้งแต่หม่องนั้นเด้ มันมีหม่องหลายหม่องหยังวะ ที่เคยเข้ามาสังเกตการณ์นะ เดี๋ยวถ้าเบิ่งว่ามื้อนี้เพิ่นสิให้จังได๋ ขอโชคขอหมานแหน่เด้อ เจ้าที่เจ้าทางมีอยู่ ถนนพี้ ย่างทางเข้าพี้มา อ้อมๆ มาพี้ โอ้ย ถ้ายามคืนนี่หอบผ้าแล่นไปแล้วนี่ ถ้าใจบ่ทุนนะ ถ้าใจบ่ทุนนี่ หัวรถแล้ว เออ เป็นถนนคอนกรีตมานี่ นี่เด้นี่ บ่ ไม่จำเป็นดอก เออ อันนั้นเมรุ มันฮ้างแล้วเด้ บ่มีใช้แล้ว เขาบ่ใช้แล้วก็ปล่อยนั่นแหละ เออ ปล่อยเลย มานี่ นี่ทางย่างเพิ่นน่ะ บ่ พุ้นคอนกรีตมันอยู่ทางหลังพุ้น ทางพุ้น ทางพี้บ่ได้เฮ็ด นี่แหละ เพิ่นก็เฮ็ดทางมาจังซี่แหละ เป็นตาย้านบ่ เป็นตาเสียวติ ยามคืนนี่บ่กล้าแล้ว ถ้าบ่แท้อีหลีนี่บ่กล้าเลยแล้ว เออ เพิ่นเฮ็ดทางย่างนำปูน เพิ่นบ่ให้ย่างนำหญ้า เพิ่นย่างจงกรม หม่องที่เพิ่นย่างจงกรมนะ สมัยแต่ก่อนเบิ่งแหน่ จนว่าถิ่มเบิด นี่ล่ะ ครับ ครับ ได้ยินว่าจังซั่นล่ะ เพราะว่ามันก็หลายปากหลายความเนาะ คนหนึ่งก็ว่าไหลตาย คนหนึ่งก็ว่านั่งหลับตายไปซื่อๆ นอนตายไปซื่อๆ จังซี่นะ มันก็เลยกลายเป็น สันนิสูตรบ่ได้ แสดงว่าจิต แม่นบ่ คิดว่าจิตเด้ บ่เข้าร่าง ผมบ่ได้คิดหยังมากเลย ถ้านั่งจังซี่จิตบ่เข้าร่าง ตามเคยเห็นว่า ตามเคยไปนั่งในป่าในดงว่าซั่นเถาะไป มื้อนี้ผมมา โอ้ ฮะ แม่นก็ย่างมานี่แหละ นี่ ทางไปกุฏิเพิ่นแล้ว นี่ก็มานี่ก็สะพานเด้อนี่ ตรงนี้เพิ่นเฮ็ดสะพานข้ามมานี่ก็ เฮาย่างมาไกลปานใด คันเฮาก็ต้องกลับคืนไกลส่ำนั้นแล้ว มาบัดนี้ ฮอดเนี่ย กุฏิเพิ่นน่ะ เนี่ย ทางขึ้นไปนี่ หม่องปล่องขึ้นไปนี่ เพิ่นก็ ถ้าเฮาย่างมาปล่องนี่ก็ใกล้ เอ้า มันขึ้นทางข้างตัวนี้ มันขึ้นทางข้าง ผู้ขึ้นทางหน้าทางพุ้น นี่แหละครับ เอฟซีเอ้ย ปล่อยให้ฮ้างโดนโพด ก็เลยกลายเป็นแบบนี้ เพิ่นปล่อยให้ฮ้างโดน ก็เลยกลายเป็นทางย่างเข้าลำบาก เอาเข้าไปนี่แหละ อำพลเฮา มา เข้ามานี่แหละ ถ้าเฮาสิย่างไปไกลก็อ้อมไปอ้อมมาอยู่ ค่อยๆ ลอดเข้ามาเอา เคลียร์หยังก็ซ่างมันเถาะ แล้วเพิ่นบ่มีคนมาอันนี้แล้วเนาะ บ่มีคนมาบูรณะแล้ว หรือเฮาเข้าบ่ถืก หรือเฮาเข้ามาบ่ถืกทางก็บ่จัก มา โอ้ บ่ เข้าขึ้นมานี่ล่ะ นี่ โอ้ หินภูเขาตัวนี้แหม หินภูเขา บัดยามออกนะ โอ้ คือจั่งมืดแท้ล่ะ อำพล โอ้ เพิ่นม้างเลยตัวนี้ เพิ่นม้างทางในออกเลยตัว เพิ่นม้างออกเลย เพิ่นม้าง โอ้ เพิ่นม้างออกเลย โอ้ เขียนคาถาไว้พร้อมตัวนี้ โอ้ เขียนปี พ.ศ. โอ้ เป็นกุฏิฮ้างเลย เพิ่นม้างห้องม้างอิหยังออกเบิดแล้ว ปล่อยให้แปลนเป็นแบบศาลาเลย โอ้ แน่นอนแท้วะ เข้ามานี่ละ มา เพิ่นรื้อปล่อยให้อันนี้เลย เพิ่นทุบอิฐออก ขนอิฐออกเบิด เพิ่นทุบอันนี้ แนวมันเป็นจังซี่แหละ เขาก็บ่อยากจ่งไว้เนาะ เอามาแต่ง แต่งนี่ละ มา แต่งเลย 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 แต่งขึ้น เดี๋ยวสิทำพิธีขอ อัญเชิญเพิ่นมาให้เบิดเลย อยู่ในนี้ นี่ล่ะ หันหน้าไปทางเพิ่นอยู่ ไปทางนี้ล่ะ หันหน้าไปหาเพิ่นนี่ล่ะ หม่องเพิ่นอันนี้แหละ ไปทางทิศเหนือนี่ ฮะ โอ้ ตะเว็นออกอย่างนี้เนาะ นี่เหนืออยู่นี่ นี่ละ นั่งนี่ละ เอาจังไหนก็บ่เป็นหยัง บ่มีดอก ข่อยมันสู้อยู่ ยังยุงข่อย โอ้ย มันบ่มีหม่องตั้งดอก บ่ต้องหรอก มีหม่องตั้งธูป มีเทียนบ่ จักคู่ เอาเทียนมาจุดเบิ่ง เดี๋ยวหาเทียนก่อน มาเบิ่ง โอ้ มา มา จับงัวจับควายไว้นะ โอ้ โอ้ย ซ้ำเข้าไปมื้อนั้นเลย งัวควายเพิ่นปล่อยมาเบิดเลย งัวจับควายไว้เด้อ หลวงตาเอ้ย เสือเป็นเงาไว้ที่เด็ก เด้อ เจ้าที่เจ้าทางแม่นางธรณี ผู้เพิ่นปกปักรักษา ภูมิวัดภูมิวา ผู้เพิ่นหลับไหล อยู่ในนี่ก็ดีบัดนี้ เออ ลูกหลานบ่ได้มาลบหลู่ บ่ได้มาบีบบังคับ บ่ได้มาอันนี้เด้ บัดนี้ลูกหลานมาขอคักๆ เด้ ขอเลขท้ายรางวัลที่ 1 สามตัว วันที่ 16 ธันวานี่ บาดนี้เอาเด้อ บาดนี้ สาธุ ปะริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สาธุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เคหะวัตถุหิ เขเต ภุมมา จายันตุ เทวา ชะละถะลา วิสะเม ยักขา คัมภัณฑะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุ สาธุเด้อ เจ้าที่เจ้าทาง แม่นางธรณี ผู้เพิ่นมีหูแก้วตาทิพย์ เทวดา ผู้เพิ่นปกปักรักษาอยู่นี่ก็ดี ลูกหลานมาทำการขอโชคขอลาภ ได้ยอยืนคู่ค่าย ถวายขันห้าขันแปด พร้อมปัจจัย 12 บาท มีผ้าขาวอีกว่าหนึ่ง บาดนี้สาธุเด้อ จงมาโปรดมาผายลูกหลาน ให้ฮู้ให้เห็นในสมาธิ หรือในญาณลูกหลาน ให้มันชัดมันเจน สาธุ สาธุ เปิดหูแก้วตาทิพย์ให้ลูกให้หลานด้วย สาธุ เอาน้ำมาหน่อยไว้ นี่น้ำบ่ เอาน้ำมา เออ บาดนี้มาอยู่มากินซะบาดนี้ เอา ให้ลูกหลานได้เอามาให้อยู่ให้กินแล้ว เอานี่เด้อ บาดนี้ เอาตั้งไว้นี่นะ แล้วดี ลูกหลานเอาให้กินแล้ว ขอให้ออกมาแน่นๆ เบิ่งดู โอ้ย มันสิตีปัญหาออกไปละ มันสิตีปัญหาออกบ่ล่ะ เอาอันนั้นมาเบิ่งดู เขียนเบิ่งดู เขียน อันกระดาษอิหยังอันนี้ เขียนไว้เลยเนาะ เขียนเลยเนาะ มันก็บ่ส่ำปัญหาดอก มันก็หากเป็นปัญหา ขวดน้ำน่ะ ขวดน้ำน่ะเป็นปัญหา อันนี้บ่แม่นเลข 0 เด้อ บัดนี้ FC เอ้ย ตัวขีดให้เบิ่งเนี่ย เดี๋ยวอำพลตาดีๆ ของเขียนใหม่ ของขีดเพิ่มเติมเด้อ อันตัวในกลางนี่บ่แม่นเลข 0 เด้อ อันในกลางนี่ สิเป็นขวดน้ำ ขวดนี่ล่ะ ตั้งอยู่นี่ เพิ่นตั้งไว้นี่ บัดนี้เพิ่นเขียนเลขให้ เลขตัวหนึ่งอยู่นี่ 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 เออ เลขตัวหนึ่ง ตัวหนึ่งอยู่นี่ ตัวหนึ่งอยู่นี่ นี่เพิ่นเขียนให้จังซี่ อำพลลองแปลเบิ่งดูลูก นี่ลองแปลเบิ่งดูนี่ เนี่ย เพิ่นเขียนให้จังซี่ เพิ่น อันนี้ขวดน้ำ นี่ขวดน้ำตั้งจังซี่ นี่ ผมว่าตัวนี้เป็นขวดน้ำ ใช่ ขวดน้ำอยู่กลางนี่ สมมุติว่าเมื่อกี้เฮาเป็นขวดน้ำเนาะ ครับ เนี่ย อันนี้เลข 7 อันนี้เลข 1 อันนี้เลข 5 อันนี้เลข 3 เพิ่นเขียนถิ่มไว้จังซี่ ที่เพิ่นบอกเอาน้ำมากิน เออ ที่บอกเอาน้ำมากินล่ะ เพิ่นก็เลยเขียนเลขอ้อมเลย ตั้งขวดน้ำลง เพิ่นขันให้บนกับล่างเหรอมั้ง ก็บ่ฮู้ อันนี้ นี่คือความหมายของเพิ่นเนี่ย เลข 3 มันอยู่ล่างเนาะ เลข 1 มันอยู่บนเนาะ ครับ มันมาจังซี่ ในช่วงบนนี่ ในช่วงบนนี่ ผมว่าน่าจะเป็น 715 แล้วก็เลขล่างมันมี 3 35 จะขัน 1 กับ 3 ไว้นะ เออ 15 กับ 13 ก็ 35 ไปจังซี่เหรอวะเนาะ แม่น 35 เพราะว่าเหมือนเพิ่นคาบเกี่ยวไว้นะ เพิ่นนี่แหละ เพิ่นก็ชอบ ถ้าผมนั่งแล้วมันชอบเป็นจังซี่ล่ะ จังซั่นพ่อเขียน 715 เลย กับ 13 ครับพ่อ แม่นบ่ แม่น เพราะว่า เฮามีกระดาษน้อยส่ำนี้ติ แม่น มีส่ำนั้นครับพ่อ อันนี้ให้ FC เขาเบิ่งเนาะ ว่านี่เฮาวงกลมไว้แล้วเนาะ เฮ็ดสี่เหลี่ยมไว้เลยเนาะ แม่น ให้ FC เขาเบิ่งว่ามันมาจังซี่ ไอ้ตัวในกลางนี่ FC ต้องโปรดเข้าใจเด้อ บ่แม่นเลข 0 เป็นขวดน้ำ เออ อันนี้เลข 1 อันนี้เลข 5 เนี่ย มันสิมา 7 715 715 จังซี่บ่ แล้วก็สิ 13 13 แล้วก็ 35 จังซี่บ่ เออ แม่นบ่ ครับ แล้วก็ถ้าสิว่า 73 ก็จับไปเนาะ แม่นบ่ แม่น แต่ว่ามันขันไว้จังซี่ มันสิบ่เป็น 13 นะ มันสิเป็น 73 บ่ หึ เอาตามพ่อเลย 73 ไปจังซี่เหรอวะ นี่แหม เพราะว่ามันหาบ 3 ไว้เนี่ย เอาสมมุติว่าจังซี่เนาะ แม่นบ่ล่ะนี่ ถ้าสิมาเป็น 7 กับ 5 นี่เป็นไปบ่ได้เด้ เพราะว่าตัวนี้บังไว้ มันต้องไปจังซี่ ไปจังซี่ มาจังซี่เนาะ แม่นบ่ เนี่ย ถ้ามันสิเป็นเลขสองตัวก็สิ อย่างใดมันก็สิเป็น 15 จังซี่แม่นบ่ล่ะ 17 ไปจังซี่แม่นบ่ นี่ อันนี้แม่นบ่ล่ะ เพราะว่ามันอันนี้ เพราะว่าเขากั้นไว้แล้วจังซี่ เขากั้นไว้ เฮาสิตียากปานนั้นบ่ เนี่ย เขาเฮ็ดมา เฮาอันนี้ เฮาตีตามส่วนไปเลยเนาะ เนาะ แม่นบ่ ตีตามที่เพิ่นเฮ็ดไว้เบิ่งแม่นเนาะ เนี่ย นี่ จังซี่ เป็นจังได๋บัดนี้ อำพลว่าคือบ่ลูก เนี่ย บัดนี้ อันนี้ขวดน้ำนี่ บ่แม่นเลข 0 นี่ ตั้งไว้นี่ นี่ บ่แม่นเลข 0 มันเป็นขวดน้ำ ว่าหั่นคือยังตั้งอยู่เหรอ บัดนี้คือยังตั้งบ่อยู่ อ่ะ เนี่ย ว่าจังได๋วะ ตามนี้ตัว เออ ตามนี้บ่ 715 73 กับ 35 นะครับท่านผู้ชม ครับ อันนี้เป็นของกุฏิเก่าเพิ่นเลยเด้นี่ กุฏิเพิ่นที่เพิ่นเสียเลยเด้นี่ เพิ่นมรณะอยู่นี่ แล้วบัดนี้เขามารื้อออกนี่ เขามารื้อฝากั้นอีหยังออกเบิดเลยนี่ เขามารื้อมากั้นออก หม่องกั้นออก ให้ไว้เป็นแบบจงปูงศาลาเลย แต่ว่าประวัติว่างนี่ได้ยินว่าหนักแบบนี้นี่ พระองค์อยู่นี่ ที่ เพิ่นเป็นยังไงพ่อ ได้ยินข่าว ปีนั้นได้ยินข่าวว่า โอ้ สมัยเพิ่นสร้างเนาะ พระองค์นี่เก่งเติบเด้ เรื่องเลขเรื่องเบอร์ ได้ยินข่าวอยู่ ประวัติเพิ่น ครั้งแรกนึกว่าตั้งแต่หลวงตาองค์นี่เพิ่นปล่อย บ่แม่นเด้ องค์อยู่นี่ได้ปล่อยเลข องค์อยู่นี่ปล่อย ปล่อยเลขอ่ะ ตามนั้น เออ เสสังมังคลายาจารย์ นี่แหละ นี่ เอา เห็นบ่บัดนี้ เอาเด้อบัดนี้ ตามนั้นล่ะ นี่ ตามนี้เด้อบัดนี้ FC เนี่ย สู่ผู้สู่คนก็ดี เอาบัดนี้ ครับ เอา ยาย อันนี้ เอา ให้แล้ว เสสังแล้ว อันนี้ข้อยเสสังแล้ว เออ เอาถือไปเลย อันนี้เอาไปขาย เออ เอาไปเลย เออ ไปพูดอีก ค่าได้ อันนี้อีก เออ เอา มานี่เก็บสาด เก็บมนต์ เก็บของออก ธูปเทียนเอาออก ค่ามัน ฮะ เออ อันนี้คลิปละติ ยังครับ ไปฮอดรถก่อนพ่อ โอ้ โอ้ เก็บของก่อนครับ ท่านผู้ ครับ FC ทุกผู้ทุกคนเด้อ บัดนี้ นี่ล่ะ ออกไปนี่ ออกไปนี่ ออกไปนี่เลย เพราะเดี๋ยวพ่อสิพาย่าง คนเปรียวๆ พาย่าง มา มา เออ มาวางนี่ เออ ได้โชคนำเพิ่นแล้วล่ะ เอ๊ะ เพิ่นบ่น่าสิอันนี้ไว้จังซี่บ่รู้ว่า เพิ่นบ่น่าสิเอา มันเป็นน้ำขวด น้ำขวดนั่นล่ะ ครั้งแรกเฮาบ่เอาไป เพราะตั้งแต่เอาน้ำไปเพิ่นกิน เพิ่นก็เลยบอกตั้งลง เพิ่นก็อันนี้อ้อมไว้เลย มาเด้อ ระวังขอนไม้เด้อ นี่ข้ามขอนมา เออ ข้ามขอนมา เออ นี่นะ โอ้ย ท่านผู้ชมเอ้ย นี่ล่ะ เบิ่งแน่ เบิ่งเพิ่นสร้าง เออ เนี่ย เพิ่นสร้างอันนี้ไว้นี่ เพิ่นจนเฮ็ดต่อบ่แล้วเลย มรณะไปก่อน องค์ใหม่มา อ๋อ เพิ่นสร้างมาให้เสร็จ เพิ่นก็มรณะ เออ นี่ล่ะ องค์เพิ่นสร้าง นี่ล่ะ เพิ่นสร้างบ่ทันเสร็จเลย เดี๋ยว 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 เอานี่ เอานี่ไปนะ เอาสาดนะ เดี๋ยวสิถือสาดไปก่อน เดี๋ยว แป๊บนึง แป๊บนึง ผมตั้งกล้อง อ่ะ โอเค อ่ะ นะครับ ท่านผู้ชม วันนี้ก็ได้มาขอตัวเลขนะครับ กับอาจารย์ออส แล้วก็คุณแม่ด้วยครับ ครับ กุฏิร้าง ซึ่งพระเพิ่นได้มรณภาพ คิดว่ามางวันนี้ เอฟซีจะได้โชคจากท่านนำนะครับ ต้องขอขอบคุณอาจารย์ออสมากๆ เลย วันนี้มาให้แนวทางตัวเลขงวดของวันที่ 16 ธันวา 68 สำหรับวันนี้ผมอาจารย์ออสและคุณแม่ลาท่านผู้ชมไปก่อนนะครับ ครับ ครับ สวัสดีครับเด้อ เอฟซี สุขุสุขคน ขอให้มีโชคมีหมาน สาธุ